ఆయన ఒక ప్రపంచనం. ఆయన సేవ తొలి దినాల్లో ఆయన చేసిన సేవ పరిచర్య అద్భుతము. ఆయన ద్వారా ఈ రోజున అనేక మంది ప్రభావితం చేయబడిన వారిలో నేను కూడా ఒకటినే. అటువంటి దైవ సేవకులు చేసిన సేవ ఈ రోజున దైవజనులు భూమి మీద లేరు, కానీ ఆయన విశ్వాసం భూమి మీద ఉంది. ఆమేన్. నేను మోకాళ్ళు వంచి ప్రార్థన చేస్తున్నప్పుడు గొప్ప దైవజనుడు యేసన్న గారిని నేను తలుచుకుంటూ, అయ్యా, దైవజనుడు యేసన్న గారి పైన ఉంచిన అభిషేకాన్ని నాకు కూడా దయచేయి తండ్రి. ఆ దైవ సేవకుడు పేరు ఎత్తుకుంటున్నప్పుడల్లా నా గుండె, నాలో ఒక భారని మంట, నేనెందుకు నా ప్రభు కొరకు జీవించకూడదు? అయ్యా, అభిషేకం కావాలయ్యా. దైవజనులు యేసన్న గారి పైన ఉన్న అభిషేకము నాకు కావాలి.